హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ దార్లే సంధ్య. ఈరోజు నేను మీకు పెప్పర్ టొమాటో రసం రెసిపీ షేర్ చేస్తున్నా. బేబీస్కి ఫీవర్, కోల్డ్, కాఫ్ ఉన్నప్పుడు ఫుడ్ తినడానికి ఇష్టపడరు మ్యాక్సిమం. సో అలాంటి టైంలో టేస్టీగా, హెల్తీగా కోల్డ్కి, కాఫ్కి రిలీఫ్ ఇచ్చే రెసిపీ ఇది. ఫీవర్ ఉన్నప్పుడు ఈజీగా వాళ్ళకి డైజెస్ట్ అయిపోతుంది. ఫస్ట్ నేను 3 టొమాటోస్ తీసుకున్నా. ఈ 3 టొమాటోస్ని నీట్గా వాష్ చేసుకొని ఇలా జస్ట్ గంటలు మాత్రమే పెడుతున్నాను. ప్రజెంట్ మా బాబుకి కొంచెం ఫీవర్ అండ్ కోల్డ్ ఉంది. సో తన కోసం నేను ఈ రెసిపీ చేస్తున్నా. సో ఈ టొమాటోస్ని కట్ చేసుకున్న తర్వాత వీటిని ఒక బౌల్లోకి 3 టొమాటోస్ తీసుకొని వాటర్ వేసుకొని బాయిల్ చేసుకోవాలి ఒక 10 minutes. నెక్స్ట్ చింతపండు కొంచెం తీసుకున్నాను. ఇప్పుడు ఈ టొమాటోస్ అనేవి బాయిల్ అయిపోయాయి కదా, పీల్ కూడా వచ్చేస్తున్నాయి. స్టవ్ ఆఫ్ చేసుకొని ఈ టొమాటోస్ని చల్లారి పెట్టుకోవాలి. ఇవి చల్లారేలోపు ఒక బౌల్లో 1 tablespoon జీలకర్ర, నెక్స్ట్ వెల్లుల్లిపాయలు కొంచెం, కరివేపాకు కొంచెం, ఒక రెబ్బ. నేను ఇక్కడ మిరియాల పొడి వేసుకున్నాను. మీ దగ్గర మిరియాలు ఉంటే ఒక 3-4 మిరియాలు వేసుకోండి. వీటన్నిటిని ఇప్పుడు నేను ఫ్రై చేసుకుంటున్నాను. ఇవి కొంచెం రోస్ట్ అయ్యాక చల్లారి పెట్టుకోవాలి. నెక్స్ట్ ఈ టొమాటోస్ని నేను చల్లారిన తర్వాత పీల్ అంతా రిమూవ్ చేస్తున్నాను. టోటల్ 3 టొమాటోస్కి నేను పీల్ రిమూవ్ చేస్తున్నాను. ఎందుకంటే పీల్ ఉంటే పిల్లలు తినే టైంలో అది నోటికి తగిలినప్పుడు ఇష్టపడరు. సో అందుకని నేను మొత్తం పీల్ రిమూవ్ చేసి, ఇవి పీల్ మొత్తం రిమూవ్ చేసిన తర్వాత పీసెస్ కింద కట్ చేసుకోవాలి. ఇలా పీసెస్ కింద కట్ చేసుకున్న తర్వాత వీటిని మిక్సీ చేయాలి. వీటిని చల్లారిన తర్వాత మిక్సీ చేయాలి. ముందు రోస్ట్ చేసుకున్న వీటిని కూడా నేను మిక్సీలో వేస్తున్నాను. ఇవి మిక్సీ ఫైన్ పేస్ట్ చేసుకొని ఒక పక్కన పెట్టుకోవాలి. నెక్స్ట్ ఒక బౌల్లో నేను గానుగ నూనె వాడతాను బాబు కోసం. 1 tablespoon జీలకర్ర వేసుకొని కొంచెం ఆవాలు, ఇవి కొంచెం ఫ్రై అయిన తర్వాత మిక్సీ చేసుకున్న ఈ ఫైన్ పేస్ట్ మొత్తం నేను ఇందులో వేస్తున్నా. ఇది ఒక జస్ట్ 2 minutes ఇలా ఫ్రై చేసుకొని, ఫ్రై అయిన తర్వాత చింతపండు నానబెట్టుకున్నాం కదా, ఆ చింతపండు రసాన్ని నేను అందులో వేస్తున్నాను. నెక్స్ట్ ఈ చింతపండు రసాన్ని నేను ఒక గ్లాస్ ఆఫ్ వాటర్లో తీసుకొని ఆ గ్లాస్ ఆఫ్ వాటర్ని నేను మిక్స్ చేస్తున్నాను చింతపండు రసాన్ని. ఇది మొత్తం కంప్లీట్గా బాయిల్ అవ్వాలి. ఇలా మరుగుతున్న రసంలో నేను 1 tablespoon పెప్పర్ పౌడర్ తీసుకున్నా, మిరియాల పొడి మళ్ళీ యాడ్ చేస్తున్నాను. ఫ్లేవర్ కోసం రిలీఫ్ వస్తుంది కదా. ఇది బాగా మిక్స్ చేసుకొని బాయిల్ చేయాలి ఒక 10 minutes. ఇందులో మీరు అల్లం కూడా యాడ్ చేసుకోవచ్చు. నేనైతే యాడ్ చేయట్లేదు బికాస్ మా బాబు ఇష్టపడట్లేదు. రసం అయితే మరిగిపోయింది. ఇప్పుడు నేను కొంచెం కొత్తిమీరని ఇలా చాప్ చేసుకొని మరిగిన రసంలో యాడ్ చేస్తున్నాను. స్టవ్ ఆఫ్ చేసుకొని పెప్పర్ టొమాటో రసం రెడీ అయిపోయింది. నౌ ఇట్స్ రెడీ టు సర్వ్. మీరు కూడా ఈ రెసిపీ ట్రై చేయండి. బెస్ట్ రిలీఫ్ ఫర్ ఫీవర్, కోల్డ్ అండ్ కాఫ్. పిల్లలకి కాదు, మనకు కూడా చాలా మంచిది. మీకు ఈ రెసిపీ నచ్చితే లైక్, కమెంట్, షేర్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. If you wanna give any suggestions about this video, please let me know in the comment section. Thanks for watching. See you in the next video.